究竟发生咩事啊？唔通我鬼揞眼？佢牛咗喺嗰度，好耐都冇喐。过咗一阵，佢嘴角上扬笑咗一下。陈志令转头望一望癫样，发现癫样嘅眼白已经翻咗过去，成个人晕低咗。陈志冇计啦，嗱嗱淋用毛巾浸咗冻水，敷喺佢额头上边，再去揿佢人中，搞咗一大烂餐。癫样终于醒翻，佢吓到崩溃啊！对眼全部都系血丝，佢揽住棉胎喺角落头嗰度系咁震，对眼不停咁飙眼水。佢话：俾我死咗佢啦！俾我死咗佢啦！求下你唔好再折磨我啦！陈志见到佢呢个样都好无奈，唯有安慰下癫样，但系癫样呢根本听唔入去。陈志之后陪佢坐到天光，就走咗啦。陈志离开之后冇翻到自己房，而系落楼围住呢栋 V I P 住院部转咗一个圈。佢发现呢个住院部系背靠大山，沿山嘅一边都系钢丝网，想由后边入嚟又好难嘅。正门呢都系监视器，管理非常之咁严格。一个人想喺住院部入边活动，由外边入嚟就好难啦。但系呢个人如果本来就喺内部，咁呢个可能性就大好多嘞噃。呢个住院部呢有五层楼嘅，陈志行楼梯去到顶楼，发现喺楼入边嘅楼梯唔可以通上天台。佢沿住大楼嘅外边行咗一圈，终于喺食堂后边排水管嘅位置发现咗一个半截嘅消防梯。嗰把梯嘅位置好隐蔽，年久失修，下半截就已经烂咗㗎啦。想要通过呢度上天台，需要辅助工具。陈志抬高头望下上边，发现嗰个园丁小丁行緊过嚟噃。小丁见到陈志嘅时候个样有啲尴尬，佢手入边攞住一捆绳，佢问陈志：冇咩？陈志话：冇咩，我想睇下呢堂梯可唔可以去到天台咋嘛。陈志望咗下小丁手入边嘅绳，嗰抽绳呢明显啱啱有破损嘅，绳嘅表面磨到起晒花。小丁见到陈志望佢，马上将条绳收喺身后，讲话：嗰堂梯一早就烂咗啦，唉，都唔知几耐㗎啦，上唔到去啊。陈志哦咁笑咗一下，冇讲嘢。陈志等小丁走咗之后，佢用手摇咗一下旁边嘅排水管道，都算系几实净。佢用手揸实排水管道就擒咗上去啦。佢单脚一用力，就跳到消防梯上边。呢条消防梯虽然系烂咗啫，但系支架都比较实净嘅。陈志由消防梯一路擒到上顶楼，只见顶楼空溜溜，乜嘢都冇。因为呢度喺山入边，好大风。陈志往下望咗一下，冇任何嘅扶手同埋借力嘅地方。人如果想由呢度爬落去，几乎系冇可能嘅。陈志企喺天台心谂：咁就得意啦。反正我而家喺医院都冇乜嘢搞，咁不如就陪佢玩下啦。咁究竟啊，癫样见到嘅人影系乜嘢呢？我哋留待下期继续讲啦。第96章，高中时的记忆日。陈志日头嘅时候去咗四楼睇癫样，癫样因为琴晚精神受咗好大嘅刺激，已经有啲缩缩地嘅。
佢匿喺被入边，对手揸实被角，啲口水系咁流。佢对眼充满血丝，无论陈志点叫佢，癫样都唔出声。陈志关好道门，坐喺癫样隔篱，拱咗下佢，见到佢一啲反应都冇，陈志啪啪佢膊头就话啦：我琴晚睇到晒啦，喺窗外边有个人影，你唔使惊嘅，我系嚟帮你嘅。我以前都好似你咁，冇人喺我身边，有乜嘢事都只能够自己去顶。但系人生系有希望嘅，我可以等你解脱呢种痛苦。不过你要同我讲真话噃。呢个时候，癫样突然间转过身，佢捉住皮角对手，稍微放松咗啲。佢望住陈志，似乎见到希望。陈志见到癫样似乎清醒啲啦，佢继续话：呢个世界上从来就冇无缘无故嘅爱，亦都冇无缘无故嘅恨。就算真系有鬼，佢缠住你都有理由噶。你惊佢都一定有理由。你同我讲啦，呢只鬼到底系边个？你同佢之间究竟发生过啲咩事啊？癫样听到陈志嘅说话之后，佢嘅眼神突然间变到好犹豫。佢碌大对眼，静咗好耐，突然之间喊咗出嚟啊！我识佢啊！佢系我高中嘅时候最好嘅朋友，廿年前嘅事啦。之后癫样口水鼻涕一齐嚟，同陈志讲咗20年之前佢高中发生嘅事。嗰阵癫样先16岁，当时嘅社会风气仲系好保守嘅，同而家嘅年轻人唔一样，大家表达感情嘅方式都比较隐晦。喺狮子呢种小城市就更加啦。癫样嘅原名叫做杨宽，当时佢仲系一个高一嘅学生。杨宽嘅阿爸同阿妈离咗婚，由婆婆凑大佢。当时屋企非常困难，佢读书嘅成绩又麻麻地，个样又唔系靓仔噃，性格内向，系一个非常普通嘅学生。但系班入边嘅同学就冇人够胆虾佢，因为佢有一个非常犀利嘅朋友叫做吕斌。吕斌系杨宽自细玩到大嘅沙煲兄弟，佢嘅性格好张扬，系班入边嘅学霸，屋企又有钱，份人平时都嚣嚣地嘅。佢同杨宽仲有另外两个男生一齐组成咗学校入边嘅帮派。吕斌是他们的首领，平时拉帮结派打交边个都不怕，在学校里面可算是风云人物了。吕斌是一个孤儿，他阿爸阿妈走得早，留了很多遗产给他，由一个远方的亲戚挂名做监护人，平时吕斌都是自己住的。吕斌和烟烟闷闷的杨宽不一样吧，佢好善于交际，性格开朗阳光，体育学习都全能，身边有好多朋友，好多女仔都鍾意佢。但係佢就淨係鍾意班级入边嘅校花姚云。姚云呢係一个好靓嘅女仔，对眼睫毛好长嘅，有住好靓嘅瓜子面，对眼闪灵灵，成个公仔咁嘅。佢同班入边其他女仔唔一样，佢嘅性格好清高孤傲，冇人可以追到佢。佢嘅心思全部摆晒喺学习上边。班入边几乎所有男仔都鍾意佢，当然亦都包括咗吕斌同埋杨宽。杨宽份人又自卑又内向，佢对姚云嘅感情从来都唔敢讲出口。但是吕斌不一样啊！嗰阵呢，佢光芒四射，追姚云追到佢裤都甩。姚云觉得吕斌读书好叻，
好欣赏佢。吕斌亦都系利用咗呢一点，主动提出话要帮姚云补习。就系咁样，佢哋两个几乎每晚都喺吕斌屋企一齐做作业嘅。因为吕斌自己住啊，所以姚云放学去佢屋企做作业嘅时候，两个人系独处噶噃。班入边马上有人讲是非啦，话佢哋两个拍拖同居啊咁样。杨宽听到呢件事嘅时候，个心不知几伤。一嚟系因为失恋啦，二嚟啊，佢非常之咁担心，因为佢好清楚吕斌份人，佢一定有坏主意。有一晚放学之后，杨宽喺屋企食完夜晚饭，同嗰两个同学喺埋一齐去吕斌屋企，话揾佢打篮球噃。平时佢哋都系咁噶啦，佢哋知道呢个时候吕斌同姚云应该做完作业，而家喺屋企等紧佢哋嘅。杨宽同另外两个男仔好似平时咁喺楼下嗌吕斌，但系唔见吕斌出嚟噃。佢哋唯有去敲吕斌栋门啦，但系冇人开。杨宽拱咗一下，发现门冇锁。喺嗰个年代，大家都冇手机嘅，联系唔到吕斌，就唯有入屋等佢翻嚟啦。杨宽同几个朋友入去之后，发现地下四周围都系烂嘅嘢，仲有啲扯碎咗嘅衫。佢哋马上入房一睇，见到喺房嘅角落头嗰度有个女仔缩埋一嚿喺度喊紧。喊嗰个人系姚云，佢衣冠不整，成身都系歪痕，嘴角仲有血丝添。佢缩埋一嚿系咁喺度震。杨宽佢哋几个人虽然系高中生，但系见到呢个情况唔使审啦，马上明白系咩事。姚云俾人非礼，而非礼佢嘅人好明显就系吕斌。杨宽当时嘅心情好复杂，佢哋几个人拗喺度，唔知点算好，唯有嚟到远一远咁同姚云讲嘢，安慰佢，问佢使唔使报警。姚云嘅精神状态好差，佢喊咗一阵之后就跑咗出去。嗰晚姚云去杨宽屋企揾佢，话自己俾吕斌强暴咗，但系唔希望呢件事俾人知道，因为系佢自愿去吕斌屋企嘅，所以哪怕报警都好难讲得清。加埋嗰个年代嘅观念好保守，呢种事如果传咗出去，对一个女仔嚟讲，成世就咁玩完噶啦。所以姚云佢选择唔报警，并且佢希望杨宽同另外两个男仔讲，唔好将呢件事泄露，去帮佢保密。杨宽当时个心好痛，佢想跑过去杀死吕斌，但系因为要顾虑保护姚云嘅名声，都要顾住吕斌朋友之间嘅情面，所以佢哋三个冇选择报警。但系意想唔到嘅事发生了，喺一个星期之后，姚云突然间喺自己屋企嘅楼顶跳楼自杀。警方喺佢嘅尸体度揾出一封带血嘅遗书。咁究竟呢封遗书写嘅系乜嘢呢？我哋留待下期继续讲啦。第97章，高中时的记忆二。杨宽知道姚云被自己的朋友吕斌强暴了之后，个心好痛苦。姚云仲同杨宽讲，叫佢唔好将件事传出去。不过喺一个星期之后，意想唔到嘅系，姚云突然间喺自己屋企嘅楼顶跳楼自杀。
警方在他的遗体上边找到一封大阅的遗书。遗书的内容是自己被最相信的朋友吕斌侮辱强暴，已经没颜面再面对父母和活在世上了，所以选择自杀。这封遗书爆出来之后，整个校园都轰动，施市政府非常重视，警方马上展开调查。好快警方就怀疑到吕斌身上，之后还对杨宽和另外两个男仔展开调查。对于姚云的死，杨宽一早就很愧疚，而且在警方严肃的询问底下，杨宽和另外两个男仔没顾及到和吕斌的情分，义无反顾地举报了吕斌，并且将他们当时见到的所有情况一五一十话晒给警方知。当时警方还调查到，按照吕斌隔离屋的描述，听到吕斌和姚云好大声地在吵架，然后吕斌好嬲地噴埋到门就走了。最后姚云的遗书和杨宽他们三个的证词变成了这宗案件决定性的证据。在证据确凿的情况之下，吕斌没有任何狡辩的机会，以强奸未成年人罪判处有期徒刑三年缓刑两年。这件事在当时的知识轰动一时，杨宽本来以为吕斌是罪有应得，应该受到惩罚的，所有的事已经结束了。但是估不到吕斌服刑一年之后出来了，当时他的事已经街头巷尾人尽皆知，吕斌迫于大家的压力居然上吊自杀。在搜查现场的时候，在一个没人注意的角落，竟然发现吕斌用刀在地板上边刻低了杨宽的名字。讲完这些，杨宽拿手揞住块面喊了起身。吕斌的性格我太了解了，他有仇必报的，肯定是冤魂来举报他，所以他死之后冤魂不散，慢慢过来整住我，冇人信我啊！得你啊，得你啊，听我讲嘢嘅啫。陈志听完呢个故事之后，佢冇出声，停咗一阵，佢望住杨宽讲：佢系几时开始揾你噶？杨宽听到陈志咁问，好惊，佢话：吕斌死咗之后第七日，佢真系翻嚟啊！原来啊，吕斌死咗之后嘅头七，杨宽好清晰咁听到佢屋企嘅厕所有人喊，同吕斌把声好似。再到后嚟，嗰把声越嚟越大，唔单止系厕所，甚至床下底都听到有人讲嘢喎。讲嘅好似系点解要害我啊？而另外嗰两个男仔都有咁嘅情况，不过就冇杨宽咁严重。十几年前有一个男仔出车祸死咗啦，而另外一个同学呢又唔知去咗边度，冇晒联系。就係咁，杨宽喺极度嘅恐惧当中过咗二十几年。佢有諗过办法嘅，佢请咗个法师嚟帮吕斌安魂，仲画咗好多镇鬼嘅符咒添，但係就冇效果喎。法师话吕斌係吊死鬼，一定要搵个替身，如果唔係呢股怨气散唔到。咁冇办法啦，杨宽唯有每一晚都喺度挨啦。当时佢阿婆过咗身，咁啱有开发商做拆迁项目，重金收购咗杨宽阿婆嘅院。杨宽卖咗阿婆嘅祖屋，有一大笔钱，并且用呢笔钱喺基金公司买咗一份蓝筹基金，
每年都有一大笔基金分红。而佢本人因为长期嘅精神焦虑同埋失眠，就住喺呢间医院度。陈志岌咗下头，哦，原来你嘅医药费系咁嚟嘅，但系你确定你听到嘅同睇到嘅唔系幻觉啊嘛？你系咪真系见到吕斌嘅鬼魂噶？杨宽对眼碌到大一大，好惊咁话：绝对唔系幻觉，原先听到啲声，但系呢几年唔一样啊！呢几年我见到佢啊，佢咧就喺条绳上边吊住，伸条脷出嚟，个头侧埋一边，个样同以前一模一样噶。佢冇脑洞，佢喺窗外边飘啊！我知道噶，佢系想过嚟捉我做替身。点算好？点算？你帮下我啊！你帮下我，你唔帮我嘅话，我死梗噶啦！杨宽讲到呢度啊，居然喊出声。佢用力揽实陈志，好似一个无助嘅细路哥咁，放声大喊。陈志好怜悯咁望住佢，似乎见到一年前嘅自己。陈志话：你所做嘅嘢都冇错，俾着我，我都会咁做。你放心啦，我会帮你解决呢件事。鬼其实冇咁得人惊嘅，得人惊嘅系人。陈志翻到自己房，见到肥威喺度食紧陈志阿爸送过嚟嘅鸡髀，佢食到咧成手成面都系油。陈志见到肥威就嬲啦：你可唔可以唔好食啊？而家到底你系病人定我系病人啫？你睇下你啊，你肥成咁啦，仲食？肥威眼尾都冇睄下陈志，继续喺度食，讲话：我就系病人咯，我啊心灵受到创伤嘅。如果嗰阵啊，将嗰袋名气滴落山，我啊发咗达啊！肥威讲嘅嘢又真系事实噃。当时为咗救鬼刀，佢将嗰袋喺狐狸洞入边执翻嚟嘅名气，全部抌晒上山。如果嗰阵带咗翻嚟咧，肥威而家至少系八位数嘅身家。陈志同肥威讲。得啦得啦，你唔好食啦。喂，有啲嘢想同你倾。你今晚唔好翻去啦，好唔好啊？呢几日同我一齐喺医院住啦。我就知道咧，阿橙仔你唔舍得我走噶。你唔好意思讲啫嘛。你肯定见到咧，我呢排成日过嚟揾你系嘛？嗱，我就谂好噶啦。今晚咧，我就摆张陪护床喺度，以后咧我就同你一齐住院。哎呀，费事你一个人啊 ，lonely lonely 啊！嗱，不过嗱嗱，讲明先吓，我就直嘅，我唔会同你搞基噶。你烂啦你，你咪变态噶，边个同你搞基啫？我啊，今晚要你留低，系有正经嘢要做啊。电视搞掂咗，你就翻去啦，唔想见到你笃眼笃鼻啊。睇嚟呢件事，陈志要掹埋肥威落水噃。究竟他们的捉鬼行动成不成功呢？我们留待下期继续讲。第九十八章捉鬼行动日。肥威听到陈志要他今晚留在病房，说有正经事要做。肥威就问啦：做咩正经嘢啫？你而家都喺医院入边啦，有咩正经嘢做啊？我知啦，唔通你晚上想去沟嗰个靓女护士姐姐仔糖糖啊？哎呀，嗰啲嘢我就唔好意思参与啦，系嘛？我估啊，橙仔你都大个仔啦，呢啲嘢自己啊搞得掂啦，系咪？陈志争啲俾肥威激死，我顶！你可唔可以唔好咁冇嚟正经啊？呢几晚你陪我去四楼嗰度行下啦，
然后陈志将癫痒嘅事一五一十讲咗俾肥威知。肥威听完之后觉得好无聊啊，讲话：你系咪太过得闲啫吓？我发现咩都关你事噶噃，想做英雄啊？嗱，话过你知吓，好心就唔一定有好报。呢个世界好复杂噶，你就唔怕嗰只鬼掉转头去缠住你啦么？两个人喺度倾紧偈，护士唐笑笑就入嚟啦，又要帮陈志量血压啦。唐笑笑话：你琴晚系咪瞓唔好啊？你要注意休息啊，休息唔好唔俾你出院噶。陈志笑咗一下，问唐笑笑：系呢，唐姑娘啊，你喺呢度做咗几耐啦？你知唔知道三年前左右呢，嚟呢间医院做嘢嘅有边啲医护人员呢？哼，你又会无啦啦问呢啲嘢嘅？呢间医院嘅待遇好好㗎，想入嚟呀好难㗎。啲医务人员基本上都係熟人嚟㗎啦。我两年前先嚟返工嘅，小丁就三年前先嚟嘅，仲有就係两姐，佢又係三年前先嚟㗎囉。佢原先啊係癫痒病房入边嘅特护嚟㗎。两姐，两姐我见过未噶？佢而家喺边度啊？切，你咁兴奋做咩啫？话俾你知啦，我虽然叫佢两姐，但系差唔多五十岁噶啦，同我咧两脱人嚟嘅，唔系靓女嚟噶。唐笑笑讲完，轻轻咁弹咗一下陈志嘅额头。陈志继续问啦：咁佢而家喺边度啊？我都唔见癫痒身边有特护嘅。两姐呢就臨時工嚟嘅，佢份人就好得意㗎，平时都唔同人倾偈嘅，人哋都唔愿意呀、去服侍嗰个癫痒，得佢肯去。佢都好耐冇嚟上班啦，我都好耐冇见到佢啦。哼，哎呀好啦好啦，你问咁多做乜嘢啫？你血压冇问题呀、你快啲瞓觉啦。嗱，话俾你知呀，你喺花园仔食烟嘅嘢呢我知道㗎啦。你如果再敢去，我就同院长讲，等佢唔俾你出院啦。唐笑笑一边讲一边喺度笑，隔篱肥威睇到眼冤，讲话：哎呀，唐唐啊，你会唔会太偏心啊？你当我哋啲肥仔唔系人啊？佢血压咁正常，都要日日量。哎呀，你快啲过嚟帮我量下咯，我好似啲血压有啲高啊。哎呀，内伤添喎！你唔好扮嘢啦，你睇下你肥尸大隻，边个信你内伤啫？话俾你知啊，你晚上瞓觉嘅时候唔好骚扰志哥啊！如果唔系，哼！唐笑笑掘咗肥威一眼，攞住血压计就走咗啦。哎呀，顶！有冇搞错？靓仔大晒呀！听日我就去减肥，听唔听到啊？人哋叫你志哥喎，哼，点啊？是 wit 唔是 wit 啊？哎呀，得啦得啦得啦，你唔好嘈啦，你快啲落楼攞张看护床啦。陈志冇心机同肥威吹水啊，将佢拱咗出去。就系咁，肥威喺医院入边住咗三晚。呢段时间，陈志每晚都去四楼陪癫痒。而窗外边嗰个人影呢，就再都冇出现过。杨宽呢几晚瞓得好好，精神亦都明显好转啦，面上开始有翻血色，黑眼圈都淡咗好多啦。杨宽对陈志好感激，觉得自己遇到贵人，将陈志当成喺世界上唯一嘅亲人。陈志见到杨宽而家身体状态变好咗，亦都好欣慰，但系由于仲未捉到个鬼魂，陈志仲系有啲唔放心嘅，因为佢知道嗰个人影仲会出现，而且嗰个人影真系好唔对路啊！呢一日，陈志喺杨宽间房入边同佢倾偈，听佢讲今后嘅打算。杨宽对自己嘅生活有好多嘅谂法。佢准备
过一排就出院，然之后将啲基金攞翻出嚟做啲生意仔。陈志见到杨欢嘅状态好咗好多，于是就放心啦。佢翻翻自己房，谂住瞓翻个好觉啦。肥威话呢几日一路都冇冲凉，好臭啊，要出去冲个凉。陈志就一个人喺房入边瞓觉啦。就喺陈志迷迷糊糊，差唔多要瞓着嘅时候，突然间听到窗外边有人好细声咁叫佢噃。佢擘大对眼一睇，原来系小丁喺窗嗰度突咗个头出嚟，向住陈志入手。小丁嘅表情好僵硬，佢块面呢灰白色嘅，有好深嘅黑眼圈，好似呢几晚都冇瞓到觉。陈志见到佢，对眼碌咗一下，佢落床行到小丁面前，讲话：你系咪有嘢同我讲啊？小丁岌咗下头，讲话：我知道你一直都喺度捉癫样见到个鬼魂啊嘛，系咪啊？嗯，其实我知道嗰只鬼喺边度噶。晚上嘅时候，你一个人嚟花园嘅仓库嗰度揾我，我将我知道嘅嘢一五一十话俾你知啊。小丁讲完之后，好警觉咁望咗下四周围，然之后好快咁跑落楼梯。陈志见到小丁走咗之后，佢一个人坐咗一阵，将件事由头到尾谂咗一次。陈志硬系觉得佢似乎遗留咗一啲好重要嘅嘢。佢打咗个电话俾三子，俾咗一份名单佢，叫佢帮手调查一下名单上边呢啲人嘅档案。三子笑笑口话，佢都就快要转行做私家侦探，并且同陈志讲好快会有答复啦。晚上嘅时候，肥威仲未返嚟，估计又趯咗出去饮酒啦。陈志冇諗住等佢，自己落咗楼，搵到楼下花园嗰个仓库。呢个仓库呢係铁皮整嘅，上边全部都係铁锈，係专门俾园丁放工具用嘅。平时都有一把大锁锁住佢，但係今日就冇锁噃。道门呢係虚掩嘅。陈志用手拱咗一下，道门就打开咗啦。陈志嗌咗声：小丁！然之后就行入去，四周围黑麻麻。呢个仓库虽然唔大，但係入边摆嘅嘢就好多，乱七八糟，摆到成地都系，一个唔小心就会被棘低。陈志左望右望，喺仓库嘅最入边有一个好细嘅值班室，里边着住灯嘅，但系灯光好微弱，隐隐约约可以见到有个人影喺入边左摇右摆。咁究竟啊，呢个值班室有咩古怪呢？我哋留待下期继续讲啦。第九十九章捉鬼行动二。陈志嚟到仓库，发现喺仓库最入边有一间好细嘅值班室，嗰度灯光好微弱，隐隐约约可以见到有个影喺入边左揈右揈。陈志深呼吸咗一下，拎起把刀，轻手轻脚就行过去啦。佢慢慢推开值班室嘅门，眼前见到嘅嘢吓到佢成个呕晒。佢见到小丁吊喺天棚，个头耷埋一边，条脷已经伸咗出嚟，死咗啦。佢嗰个样同癫样喺窗外边见到吊死鬼嘅影系一模一样嘅。小丁隔篱仲放住佢部手机，同埋嗰捆磨到起晒花嘅绳，
陈志马上将小丁从绳上边解咗落嚟。而家发生嘅所有嘢都出乎陈志嘅意料之外。佢知道佢将成件事睇得太简单。呢单嘢绝对唔系碎料。佢打咗110报警之后，佢检查咗一下小丁嘅手掌同埋条颈。皮肤纹理非常自然，冇伤痕，亦都冇反抗嘅痕迹。四周围嘅物品都摆放得好完好，冇嘢跌喺地下嘅。亦即系话呢度冇发生过任何嘅搏斗。小丁嘅死亡睇嚟系完完全全嘅自杀行为啊！陈志检查咗一下小丁嘅手机，发现小丁嘅手机入边一片空白，已经被处理过啦。所有嘅通话记录同埋短信记录全部冇晒。陈志心谂：顶，又会快手成咁嘅？随住警察嘅鸣笛声，刑警都过嚟啦。医院一下子变到好热闹。所有医护人员都嚟到楼下，围住个仓库指指点点。电氧听到小丁上吊嘅消息，走出嚟大声嗌到话：如果真系恶鬼过嚟搵替身啊！小丁而家自己吊死咗啦，就系因为佢做咗嗰只恶鬼嘅替身啊！之前电氧讲嘢呢，医院入边冇人信嘅，但系而家就搞到一时之间，大家都人心惶惶啊！警方先派法医同埋侦探去命案现场睇下，然后就同院方了解被害人嘅一切情况以及资料啦。陈志当然系第一现场嘅发言人啦。刑警嗰度有陈志原来被怀疑涉嫌纵火案嘅记录。陈志好无奈咁俾佢哋问咗一日，然后警方再全部撤离医院，医院又回复翻以往嘅平静啦。之后嗰两日，医院入边好多患者都转院啦。医务人员私底下都讨论，话原来嗰个癫样成日话见到鬼系真噶，嗰只鬼唔知道下一个要捉边个做替身添噃。因为呢件事呢，院长都好烦，担心炮爷返嚟之后自己要咩祸。陈志就越嚟越觉得成件事相当有可疑啦。佢将呢件事由头到尾再諗咗一次，觉得各方面嘅理由同埋动机都唔成立嘅，而且漏洞太多啦。就当呢个世界上真係有鬼啦。咁呢隻鬼嘅目的系乜嘢呢？淨系想搵替身，定系佢觉得自己死得好冤枉？佢当时冇强奸个女学生，嗰、那个女学生喺度讲緊大话呢？当日晏昼三点，三子走嚟医院搵陈子，将调查嘅结果攞俾陈子睇。因为呢间医院啱啱出咗命案，所以警方非常之咁重视啊！以前好多资料都被重启啦，包括20年前嗰单校园强暴案。三子话俾陈志知，20年前嗰单高中生强暴案喺狮子轰动一时啊，但系由于当时嘅技术水平比较落后，生物化验方面嘅证据非常之咁少。而且被害人是被强暴之后一个星期才自杀的。在他尸体上边没有提取到指纹和精液等等的关键性证据。自杀的女仔叫做姚允 ,16 岁是高一的学生。她在同班同学吕斌的屋企被强暴。一个星期之后在自己屋企的顶楼跳楼自杀。当时犯罪嫌疑人吕斌虽然极力否认啊，但是由于目击者杨宽同埋另外两个男仔三个人一起作证，
呢三个人嘅证词喺法律上嚟讲系有效证据，而且吕斌隔篱屋都讲话听到姚云同吕斌喺间屋入边发生咗争吵同埋冲突，仲搞到好大声添。最后吕斌仲嬲爆爆咁走咗。后嚟吕斌被判以强奸幼女罪名成立，判咗三年有期徒刑，但系由于系未成年人，而且冇前科，所以缓刑两年。一年之后，吕斌出狱。